স্টেডিয়ামর দক্ষিণ পাশে যে প্র্যাকটিসের জন্য যে স্টেডিয়াম তৈরি করা হয়েছে, আমি আপনারারে আটি আটি আউটার স্টেডিয়াম দেখাইমু। আপনারা আমার সামনে দেখতা পাররা সিলেট আন্তর্জাতিক স্টেডিয়াম। ইনশাআল্লাহ এটা আমি, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। দেশ বিদেশর যে যেখান থাকি আমরার সিলেটি অনলাইনর সাথে সংযুক্ত আছইন, তারা সকলরে আমরা সিলেটি অনলাইনর পক্ষ থাকি শুভেচ্ছা অভিনন্দন। এবং পরবর্তীতে যারা আমরার লাইভো অংশগ্রহণ করবা, তারারেও আমরার সিলেটি অনলাইনর পক্ষ থাকি আন্তরিক শুভেচ্ছা। আমি এখন আছি সিলেট আন্তর্জাতিক স্টেডিয়াম সংলগ্ন স্টেডিয়ামর দক্ষিণ পাশে যে প্র্যাকটিসের জন্য যে স্টেডিয়াম তৈরি করা হয়েছে, আমি আপনারারে আটি আটি আউটার স্টেডিয়াম দেখাইমু। অউ অইলোগি আমরার আউটার স্টেডিয়াম, স্টেডিয়ামর দক্ষিণ গেট, মানে 3 নম্বর গেট। অউ অইলোগি আপনার আউটার স্টেডিয়ামর উঠার সিঁড়ি। আপনারা ইনশাআল্লাহ আমরার সাথে থাকবা এবং আমরার সিলেটি অনলাইন চ্যানেলে like, comment, subscribe, share করবা। সৌন্দর্য লাগি ইটা করা অইছে। আমরার সিলেট আন্তর্জাতিক স্টেডিয়ামর এই অইলোগি 3 নম্বর গেটের উঠার রাস্তা। আজকে পবিত্র রমজান মাসর দ্বিতীয় রোজা এবং দ্বিতীয় দিনর লকডাউনও চলের। ইটা অইলোগি আপনার গ্রিন গ্যালারি কয়, দর্শক অকলতর বসার লাগি গ্রিন গ্যালারি করা অইছে। ইটা গ্রিন গ্যালারি। অউ অইলোগি আপনার অউ অইলোগি আপনার outer stadium practice মাঠ, যেটা নতুন করা অর। আর আপনারা আমার সামনে দেখতা পাররা সিলেট আন্তর্জাতিক স্টেডিয়াম। ইনশাআল্লাহ ইটা আমি আপনারারে আগামীতে দেখাইমু। আমি স্টেডিয়ামর কর্তৃপক্ষর সাথে যোগাযোগ করিয়া প্রবেশর অনুমতি লইমু, লইয়া আপনারারে ইনশাআল্লাহ ভিতর দেখাইমু। আর ই যে জাগাটা দেখরা, ইটা আগে আমরার ইনো পাহাড় আছিল, ইখানো আমরা অনেক খেলাধুলা করছি। আর আমরা টিল্লাত আগে উঠতাম, এই জাগার মাঝে টিল্লা আছিল, টিল্লারে কাটিয়া স্টেডিয়াম বানানি অইছে। ইনশাআল্লাহ আজকে এই পর্যন্ত, আগামীতে ইনশাআল্লাহ আপনারারে অন্য নতুন কোনো জাগা দেখানির চেষ্টা করমু। আপনারা সব ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।